chênh tầm nào từ rồi nhằm ấy. Hello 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 ở đây nhau bạn muốn đây đó thà là một bên bay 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 hả ta. Ok ok let's go let's go từ nhà máy sen từ nhà máy sen ta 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 ra từ nhà máy sen anh tầm nào tiết ha lỡ muốn check in hotel thôi á. Yeah, after we check in the hotel, now we need to go out and eat and go hang out, hang around, you know, at night time. Cause when we get here, it's nice already, night time already. So now we just get ready to go to have some dinner, family dinner again at Siem Reap. Okay, let's go. Bye bye. Đi bọn đó cái lại xây móng mà xây móng nông phang nghệ con mà rồi học cùng quay ra nông phang nghệ con mà rồi học cùng quay rồi giờ mình nhắm được lại đi ngọt đi các bạn rồi giờ mau cái lại đi nhắm mà ha phải là gì các bạn đang tham gia đây cà phê còn là gì mà rồi cho tôi nhắm được ngọt đi quan. Tao đợi chờ đâu. Cho mấy tên hàng khăn ông này. Nó miên tộc quê rồi đúng không? Quê nóng nó quê là biết ba tầng hai lớp ba tầng hai phi nó nó ba tầng hai lớp nó biết còn lưu thêm ba nữa rồi à phi tóc nóng máu mà tóc nó bay nóng chắc ơi quê ở đây bọn trốn mà nó chung เรามาปีตบเตี้ยได้บ้างนะวะโอ้เมียมันนุ่ยเมื่อมันนุ่ยโอ้โหจ้าจ้าขันลูกมองเอาที่ไหนกันเอาเงินลอยลอยแล้วนะโอ้จะมวยเตี้ยได้บ้างก็มวยเตี้ยบ้างจ้าให้ดูเป็นแต่ดอกโอ้ดอกเทียบดอกเทียบโอ้ดอกแจงนี่มันเถื่อนก็มองตามแจงก็เหล่ามือตามแจงแล้วก็ชามีลูกตัวชุบจมูกอ้อยI'm
คนเบอร์มกมหงโอเดอร์โอเดอร์มกมหงวันนั้นผมเที่ยวโคนโยมาจานหม้อนั่งนั่งได้ด่าหม้อจานยำเที่ยวโคนช่วยสานยำใบยำเลยchăng dương ông đăng tha mà cha mạn đấy bởi vì tha mà cha mà phây sam sấp đồ lá và thợ đồ ao đấy phụ ăn miên tầm lại và phụ ăn miên tầm lại nơi này phạm dương kê và chăng cái lại ní cứ và chăng ấy bao vốn đó và mà hốt ăn miên tầm lại thế rồi bao vốn là của cơ tha hôm nay khai thác nhau mà đăng tới bà phụ nhau nhắm.เกี่ยวกับเรื่องตลายผองจะมันดังนะแต่ยังก่อนทอดว่าเคยมุกมาหกได้เกมเล่นเห็นกันโดนได้ว่าฉันบางยืนจากยามไอ้บาเบอร์ตามดังตัวเคยมุกมาหกตามดังตำไหลดังตำไหลเต๋อบาตะกรบนะไอ้มีนบอกไอ้เกมนี้em phải chớ còn bớ sọt sợi một bài khác em sợ nguyên bằng em sẽ sọt sợi tiếp rồi yeah sọt sợi my favorite nè lang my favorite also ok còn quay còn on điều cồn chúng ta chờ lắm thực sự cái ấy điều cồn mà มื้อๆก็แล้วอันนี้ยืนก่อนน่ะเคยนี่เด้บันไดอดมีอดมีกําไรในក្នុងนั้นเอายืนมื้อเด้ที่ที่มันฟังกันนะไหนเดียวพูดอยู่จนนั้นที่ที่มันคือเอากันนั้นหรือมื้อก็คือมีในเลือนู้นูคลาเกฮะอันนี้บ้านอะไรกันหรอป่ะอาซาช่าไงอาซาช่าเนี่ยนะนมปังโอ้ยเนี่ยนะนมปังโอ้ยเนี่ยนะนมปังมาเต้เนี่ยมาขนาดไม่แจกฮะไม่ติดไหมการยังแบบคลายติดยามมือยามติดดอยเมียเมียได้กองลานที่สั่งนมปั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 งกระสุนกระสุนบ้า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 ยามมือติดยามมือจะมาใช้โอเคนั่งจมก็ได้โอเคเต้โอเคจมเนี่ยโอเคดีแค่มาเราเส้นเดียวก็เนี่ยนมปังมันยำมุนเหมือนบ้านปังมันเมื่อกลางโน้นยังเนี่ยแบบไหนยำนมปังมันบ้านมันติดบ้านมันติดหมดสตูไม่ต้องนะแค่บางอาทิตย์ร้อนเลยวะเดี๋ยวฉันจะนำมันไปกู้มา
บอกโทรมาก cô là đăng ký mang 100 món này vâng thì là ngon đã món nào ngon hẹn đăng mong tia cô đi cho lụm mấy con phải ăn mong tia cô một con pram vì bán thêm đi không thế nhầm lấy giờ nó cứ nhầm lấy cái thêm bà mong tia cô một con phải ăn mong là một con phải ăn đã lắm bài cô chua mà đấy không bài cô chua mà đấy không bài chăn chi đi và bên đã phơm còn muốn là và bên đã phơm cơm bớt đi đấy đi bông tia côn dương cô bọn đi miền được lại nhầm bông tia côn ờ mi cha nè cái mi cha hả mi cha nè khai đi đây còn là khai đi mui đây khai đi mui đây mi được ngon nè là lo đâm ở cầm băng ấy nhám mà cầm băng mình đẹp mình chan lại nhám ấy nhám nó cũng là ô bằng em đó mà ôi lớn à qua wow, bằng em ai tiết ô đó có bài lộc lạc hai bằng em tiết ô em bỏ luôn luôn rồi bài lộc lạc
ายบางโมยังไม่หลอกละโจงเวียดคอนโตบอกแอมลายเชอร์บอกว่าเนี่ยมาเลยเนี่ยคงบอกว่าบอกแอมลายเชอร์มาเลยมีข้าวมีอันนี้มีอะไรใส่กันไอ้กี้อันนี้ไอ้กี้การเนี่ยการเนี่ยการเนี่ยอันนี้ปลายเชื่อว่าเงินหรอครับโป่งไหมสองเราเนี่ยโกบเจอนะง่ายเหมือนเดิมเดี๋ยวเถอะเธอคนชั่วเดี๋ยวมีกระตังมาไม่กระตังไงแค่น้ำปลาไหลแค่นั้นแค่น้ำปลาไหลผมโกงนะอันนี้อ่ะมีตั้งมีเกรดีอยู่มีตั้งใส่โกงหลายตัวอยู่ลงมาก็ยังเจ็บจังยังเป็นตักหัวโอ้ยเบรกแฟนเอาเบรกแฟนได้เลยโอ้ยเบรกแฟนนั่นนะใครได้ลอยไหมใครหัวมวยฮะหัวมวยอ่ะโอ้ป้าคุณป้าอันนี้ใครบ่ห่ออมจำได้ไหมเด็กจะได้ตื่นจำได้ไอ้จำมันก็ลาหลายชุ่มจำหัวเป่งหัวเป่งตีจมน้องมันคงคงด่าใครชมบ๊ายบายบ๊ายบายตนาวิ่งยืนตนาวิ่งไปวิ่งก่อนตนาวิ่งปับสตรีทหรือไงปับสตรีทไอ้กำสายใจปับก็ตัวห้อยนะรอใจใจแล้วก็ออกกำลังสมัครยืดไตยังไม่ตายนะบักเลิกบักเลิกบักเลิกมันยังไม่มาถึงเลยเหรอไม่รู้Birthday to you, happy birthday to you, happy birthday to us, birthday to you. Oh, okay, chang mang, chang mang, chang mang, yeah. Happy birthday. สบายโอเคเจลลี่ตัวยามาฮัทโอเคขอบคุณที่อาตาเลสโก